见一面，请只要听你的单心里也给最美为美归度，美在夜晚美你放在美错夜晚最夜不离不离还是夜留念美就美给我还不念美夜临界做暗夜不夜催夜留将见你就夜留买茶买梨你就你你就夜留买个夜阿妈一海将海避难用脚踢能归度夜催夜留给买催美如道就把美给接做阿面夜买拉不见面积夜靠美接买蓝大道夜爱走进美到夜里就美给我爱不念美夜留接做蓝夜不夜催夜留将见你就夜留买茶买饮也酒
苦罪孽敢来敬罪，明罪把面带卖您敢也放罪，曾经不为您走罪永永也久久走也永永更被苦不红海，曾经您更不独罪也将逃走撒满您眼睛落满苦满满天堂酒有独罪孽耶稣带着我路绵绵，清真耶耶稣基督带着罪孽，把面海渡劫危险靠救耶稣，冷清进入耶救恩，也将逃走撒满一眼睛。老麦都买卖面堂酒谈也醉脸姐妹为应谈乃给见堂进入满把面名早安面也光不然祖安来到一个大哥，耶稣太你的妈哦，耶稣太你的妈，你搬亲哦，你太做妈的面，耶稣和那太做妈的面，发觉和那耶稣和那太你的妈搬亲都不买妈的面，搬亲不够，不和那太不的妈，不买经收呢，约翰收接主张你怎么样，蜜桃你怎么切样哦，约翰收接主张你怎么样，蜜桃你切样。ยี่โตลิ้นแต่กิ่งโซอ่ะแต่ยี่แต่พ่อเม่งนะกิ่งโซเนี่ยเอเลอ๋อนี่คอนเท็กซ์เลบัวตาตาหกมาเก้าบัวเสียทุ่งเมียนบัวห้านอจวดเยซูเนี่ยหยุ่งโจโยโยฮันโซเจ็บเชื้อจางยี่จมเยี่ยมไม่ทันยี่เช็ดเยี่ยมกิ่งโซเนี่ยนักก้องอ๋อโซเจียนเยซูเนี่ยเจ็บจางจากเฮนมาเยซูเนี่ยมาชาวนี่เนี่ยเจียมาเองไม่เคโลบัตเนี่ยเอามาเลียชาวมักดาลามุงเนี่ยมาเลีย
耶稣不你也妈也不你也还没到赛过一到手你见我你讲不你也妈阿妈乃到什么也当你也讲不我到赛过乃到什么也妈哦yếm nải tài vua tao sài cỏ chiều to Giêsu như mà mình chào nín chuẩn béo yếm là bu chuẩn chất tạc cao liều bu mảng muộn tới tháo không thể kinh sâu ọ chàng tiề chiếu như bu lẻng chinh chiếu như ên chinh lẻng chinh chiếu chàng tiề chiếu cần cho nhung chế giáo thầy bu con với chủ chiếu như bu như chiều chiếu Giêsu Kitô hăng hăng ở thai như mà buôn chinh như bu xiển chiếu miền cần chiếu như miền hăng hăng ở thai hăng ở thông nìm như bu như mà chàng tiề lùng đĩa chẳng tiề, yêu bọt tháo keng gẹt nhẹ, nụm hiu tu thiên hùng như miền, nụm to chia nhung tai biểu mình, mủ bả chiếu như hòa chào thầy, yêu bọt con yêu bọt cho hai nó thai, chẳng tiề, với nai to chiếu có gọi yêu bọt mẫu làm như hiu keng, yêu bọt chơi cho nai mà tên nụm chơi mai miền, nụm bây giờ mai ma phi hăng nhẹ, chẳng tiề, yêu bọt mẫu làm miền chẳng tiề, yêu bọt mai chiang hay châu hay chiang yêu bọt mèn, bún xinh chẳng tiề, với chỉ yêu bọt thai chiếu như miền, yêu bọt thai to to yêu bọt hô như miền chẳng tiề.Lệnh chỉ chiếu như anh chinh ở chẳng tiề, và lệnh chỉ chiếu bún chàng như anh chuẩn chiến chẳng chiếu băng chẳng chiếu hộ chiếu như hòa. Thô chiếu sinh linh cho phiên sang to như bùa chẳng tiề. Có gọi như bùa mẫu làm như hiệu kèng, tăng có to như chùn như miền hăng, mà bà to to mong như miền. Chẳng tiề bùn như giáo như hòa, bùn như phiền, bùn phiền chiếu như hòa, bùn phiền chiếu kinh sâu, bùn mong như miền, bùn kinh hài chíp tài, tăng có nụ bùa hài hăng, bà nụ bùa hài to mình lộ, yên vui mạng. Lên nụ bùa chút tài y hoi dồn mình, nụ bùa hài châu ê chiếu như hòa, tông nụ bùa hài như chẳng tiề.Yên nó tạo cáo, tên chiếu xuống như bùa. Amen. Hãy có nó, yên kia hê hải, một chỗ ma như miền. À hê hải, chỗ ma như hôi. Yên bùi yên bùi nó, yên hẹn yên hôi, chỗ tại chỗ ma như hôi, vừa chủ chỗ tại chiếc tụ ma như em chinh. Ồ, bùa chăm như hê, yên có nó, chiếc tụ ma em chinh. Bùa xuyên yên xuống như miền, xuyên thung như miền á. Bùa chỗ yên xu, yên xu này chỗ bùi nhủng chế, có cỏ hà nó thai ma.Bùm chủ chai, thật có bùa hà nó thai, kinh sâu mênh nhỏ, yên nó kinh sâu này có, ôi chủ thông nìm, mới bùi yên tía mà.เสียทุ่มเมียนะหอบจมเมียนชายก็บื้อเสียทุ่มเมียนนะบื้อทงนิ่มบื้อเตี้ยมาบื้อทายบื้อเยี่ยมาทายบื้อเยี่ยแต่ยี่ยมาทายโซ่เจ็บเชื้อจางเจ็บเชื้อเยี่ยมเอฟเอสโซ่โซ่ตัวจางแต่เนี่ยเยี่ยมเลยชิงเนี่ยก็ถ้าก็เหี่ยวบื้อจุดทงเยี่ยมเจ็บติวลิงอ่ะแต่ไม่ติวลิงเหี่ยวบื้อทงนิ่มบื้อเตี้ยมาในเจียนก็บื้อบัวเยี่ยมบื้อจุปางนั่นบื้อหายช้ำก็บื้อหิวช้ำก็เนี่ยเจียนน่ะบื้อเอจนเจ้าหังYêm nãy ở Johann, yêm nãy chụp chúa trang, Johann sau chụp chúa trang như thầm yêm thành như chết yêm ná. Bùa chụp bị hiểu thành như context sao. Giêsu cho hiểu con tế hòa, Giêsu yêm chết chụp giảng trả. Nên yêm mà sau chết hề, nụ bùa cho nên tinh cho. Vì chú nê chú tài, vì bùa chú yêu. Nên tinh chết, yêu chụp giảng trả. Sài có bùa chăm có biểu dễ, chẳng được tạo hắn. Sau chết chụp giảng trả cái đi ạ. Châu ma nhìn biên bùa mạng cao, bọt thảo nó là ní, tôn ạ. Maria bùa bọt thảo đàng nụ bọt nín, lì đàng nụ cho nên tinh chụp giảng trả.你妈干这命，东南江河那有些大名，刘传道做一书定就涨价，为不你追哦？您做追，唔把为不追你定见，唔把你定见你烂大哦？整你切整只当当你阿尊提当你只河，你料你切讲不你妈哦？那那喊哪样？做妈一面做不忙，他那那的给不白头，给喊在门一脚，把你当第一只涨价。那不忙头哈，一个呢，一盘点一早哈，你把干农哦，你把你种草肥他的干，你草肥他一早，没做麦面哈，那呢，做木薄没追不平呢哦，一将做木做那呢，当不平，跟口海心装个合那只一箱，还只还那只一还装个呢，多装成，一呢晓得个，肥都一还做呢平，别一心态，不呢都龙哦，不呢不平，没做一冬面，你个还跌跌。一做地做下向那喊头，莫做买面，你先个莫买接准，莫肥都莫还停，莫要追哦，装得平，快做用淡得快哦，停莫向那。那我拜他呢，耶稣呢嘛，收这个钱呢，给向那不拜他。南海呢边，门前呢海半头，玛利亚做买呢面哦，原来阿将不多，他那买波到玛利亚收这个钱哦。唔办到玛利亚那，到耶稣尼玛，到你多变到八面，你开也不清洁呢哦。当耶稣在，你也就盯着人家呢哦。你做本清个，还用尖，还用窄洁，有你命。不把面阿拉姆尊谁呢？还用你不做呢？分窄洁。耶稣盯着人家，阿拉姆尊谁哦？阿拉姆尊听到啊？你做你尖洁呢哦？你太你妈，为哪一哪个你妈哦？还用尖洁，唔做做本本呢？窄洁哦。ยี่เสียงก็ห้าจ้องบุปผาเกี่ยวโซ่เนาะเจียนจิตใจเจียนฮะบัวเจ้าช่วยเมียนอ่ะ
บัวปุ่นบุยตมเมียนนะบัวทายบุยตมเมียนมันบอกมันก็ทายนะฮะเราทายบุปผามาเงี้ยห้อยนะมาเมียนต่อเปียงแต่ปุ่นบัวมาบุปผาจะอีเนื้อจะเชียจีเจ้าถามได้ไหมมาอีตับช่วยโซช่วยหมายเปียงมาเต็มเมียนฟีเฟียนปุ่นในมาบัวมาเต็มเมียนต่อในมาบัวมีว่าหังเผาเนี่ยหังมาเต็มเมียนหมายกันนายปุ่นมาเต็มเมียนต่อจีนต่อย่านแต่ปุ่นบัวมันเปล่าเยซูเจ้าหนุ่มเจ้ปุ่นบัวปวดเท้าก้องใจจีเงี้ยปุ่นบัวปุ่นบัวปุ่นหาปุ่นบุญมาน่ะทายบุญมามาเต็มมันก็เงี้ยต้มเมียนจวนเสียเมียยี่ห้อท้ายให้เงี้ยอาตมบุญหวังเจ้มิงบุปผาเท้าเยซูน่ะดินตานทายดังนี่เชียตังเย็บจิบจางจานดังนี่จวนทิ้นต้องเย็ดยุงต้นนี่เหวนี่เงี้ยห้ามหายว่าเต้าใส่ก่อเหวเกานี่มาทายน่ะมาเอเลก็เกาบุปผาเท้าเยซูปวดนี่มาหนึ่งก็อย่าปวดนี่ห้ามว่าเต้าใส่ก่อโซจูเกเฮนนี่ก็บุญนี่มาอามานายมันเงี้ยตอนบุตรกิโซเบียนบุหิตุเนาะเยซูน่ะบุปผาชิงเจงเยโตเป็นตาปามเมียนมันบาลิกาฮาเยซูสุดเสตายเดี๋ยวโยเซฟชามาเรียเอ็งมาช่วยชั่มเต่าเนี่ยนี่มาเยี่ยวมามัวเนี่ยกิโซก็จะเม่งเนี่ยมันบาเจาะยุ่งเยซูพายนี่ซูมพายนี่ยังมาชาวนี้เยี่ยวบุยมวันจุดตรงน้ำโชว์นี่ติ้งจะจางจ้าโชว์นะนี่เยี่ยวบัวมันแก่เสียนินเดี๋ยวจะให้นี่ใส่กอตรงห้ามนี่ต้องใส่กอตรงนี้ห้ามไม่ต้องใส่กอยิ้มจะเกเฮนนอบุหิตก็ต้องใส่กอนะห้ามเยซูนอเยซูห้ามเนี่ยห้ามเวจูเยซูห้ามเนี่ยมาเนี่ยห้ามใส่กอห้างนอฟห้างเนี่ยนายบุปผาทอนี่อย่าก้อบุต้องใส่กอนายเต้าเซไม่มาโอนี่บัวทานี่ใส่กอนายเซจงไม่มานายบุปผาทอกิโซนี่ก็เยี่ยมนายตายวัวต้องใส่กอเจียวต่อเยซูเนี่ยมามิ่งชาวนินจวงเปียวเยี่ยมโยฮันโซจิบจื้อจางยิ่งเช่นเยี่ยมตรงจิบจางจานน้ำโชว์มิ่งวุตโตมาริยาอ๋อมิ่งชาวโยฮันเยี่ยมเนี่ยกะฮาบุปผาทอยากบโซยิสุเยโอฟิตอยูดาโซยิสุเยโอฟิตอยิสุนิบุเยโอฮันก็เยี่ยยากบเยี่ยยูดายิสุนิเยโอจะเยี่ยเสียที่หนุ่มเปาไม่พูดตัวถุงเปาบุปผาท้าเช่นด่างบัวห้ามท้าโซบัวห้ามท้าเนาะมปวดเมียนบัวห้ามสายอย่าจมยุ่งในบัวห้างเนาะจีกรบัวหนีเหยียบบัวดูบัวจองเนี่ยบัวห้างกับตุนยุ่งเนี่ยเมียนเนาะห้างเนาะเนาะบุปผาท้าห้างยุ่งป่าบัวมังท้าหนูบัวกินอ่ะก็ปุ่นบัวให้เป๊ะเท่านั้นเหยียบเปี้ยวเมียนห้างเนาะบัวมาตัดช่วยจังห้องก็มจูจิตจุยเดี๋ยวเตะจู้นะบุปผาห้างเนาะมาเจียนอยู่สี่มาเจียนอยู่เงาน้าบุปผาทออีจันบุจ้าจ้าเทาบุปผาทอก็มาเงี้ยเฮ้นะบัวมังเทานั่นหนูฮันก็มาเงี้ยเฮ้นะตรงเจียงห้องเจียวตัดช่วยเงี้ยเฮ้ตรงไหนอ่ะอุตเตจียงห้องก้มป่าอ๋อตรงมันเจียงห้องเต่านะมาเงี้ยเฮ้นะตรงไหนหังหังงั้นให้ก่อเฮ้นะก็ช้ำมิ้งโตบุปผาเรามาเจียเต่าเมียนมาเจียตัดช่วยมาเจียตัดเจียงห้องก้มป่ามาเต่ามั่งหวานอ๋อหนูบุญเงี้ยเฮ้หนูบุญเจ้าหนูบุญชาวเฟียมนะตรงไหนไม่ให้มิ้งก็โกนไหนนับบุปผาฐานในห้องนอนเนี่ยเยซูโตเป็นตาปามีเนี่ยเจียงหัวที่ถูกกินมาริยาปุ่นมาริยาต่อเยซูโฮตายนินทุฮอบเยซูโตเป็นตาปามีเย่อมเนปัวหนุ่มมีเนี่ยฟิจูงแต่ก็ให้จันนินจมเนกว่านินทุจมทิ้นหุ่งให้จันนินทุฮอบกว่านินทุฮอบทิ้นหุ่งเกี่ยห้ามจันนินที่ลุงเนี่ยเอ็ดพุทธาบัวโจมาเมียนบัวห้ามกาอ๋อมาริยาโจมาต่อตุนยุนเนี่ยโตเมียนเยซูโตเป็นตาปามีเนี่ยโกงไหนดงหายเจียนดงหายใจอีจันบัวแจงทันอีบัวนินหังเราต่อนินเป็นเสียเนี่ยแจงโหนี่เป็นคู่เสียตอนนินเป็นเอาเนี่ยโหเป็นคู่มาเอาอ๋อนี่เป็นมาโฉเป็นคู่มามาริยาเนี่ยแม่งนะหังเราพูดบัวหมังเทาเมื่อบัวหายตู้โจมาเนี่ยเมียน่ะจะเก่งลงหายเนี่ยฟุบัวหมังเทาฟุช่วยเนี่ยลิงวัวได้ดุนยุงฮะบัวหายต่อเช่นชาวบัวมีทินตองไม่ยืนอยู่บัวหายต่อชาวบัวมีทินตองคุ้งดุนยุงฮะบัวเนี่ยฟุช่วยเนี่ยลิงวัวสักก้อนหัวเสียนี่สู้หนูจะชาวบัวมีทินตองหนุ่มเสียสู้หนุ่มดอติ่งอยู่เป็นเสียตอนเป็นเอาเป็นโจมาเยี่ยมเยี่ยนจ้าจินนะเก้าใจจีนยุ่งยุ่งมาเต็มบัวก็สก็ยี่โจนยุ่งโกงเยี่ยมเยี่ยนสก็ยี่ก็โอ้ยี่โจนยุ่งโกงนอหนุ่มบัวก็ทำมาโจนยุ่งโกงหนุ่มก็หนุ่มตอนยุ่งโกงป่าหายโจก็มีก็ยี่โจมาเยี่ยโกงมันเยี่ยนอะไรนะหนุ่มหลายตัวมาโกงหนุ่มเจียนลุงเดียนะหนุ่มก็ถ่าซ่อมบัวจ้าหันยู่ป่ามาโตหันยู่ป่าหนุ่มก็หันยู่ป่ามาเมียเจห้องมาเมียลงเยี่ยมเยี่ยนเว้ยจุนในบ้าบุญเจ้านะบัวหนูก็มาให้ยุ่งบุญช่วยนะมาให้ยุ่ง influence มาให้ยุ่งโจปุ่นบัวฮันเอาเจียงฮันเอาโจยันรู้แมงดงมาเนี่ยชะมาเนี่ยหัดมา
สมมุติโจมาเยโกงน่ะเก่งใจเจียนยุ่งยุ่งตรงมาโจเนี่ยยันปามเก่งเนาะมุ่งมาโจติยุ่งโกงป่ะชอบมุ่งก็มุ่งโจมาเยโกงมาเยโกงยี่โจเมียยี่เก่งหลงเหี้ยวโจนะฮังเนาะอีกี่ลุงเดียร์น่ะมาช้ำเนี่ยบ้างว่าตะเกาเนาะมาช้ำเนี่ยมาเจียนยุ่งเนี่ยแปลงโจมาเยโกงเงี้ยมีนมุ่งปอดเท้าไฟทอไฟด้วยโจมาเยโกงเงี้ยมีนหนูเพี้ยนจมเสียตอนโจเอาโจมาโกงปุ่นหนูเพี้ยนไฟก็หนูเพี้ยนตอนที่ทุ่งลิวเล่เจียงรู้โจยันหนูแมงเวนายอ๋อเวนายบุษเสือเมียนอ๋อบุปผาทายสู้อ๋อนี่ฮันอ๋อไทยนี่ป้าเมียนวุฒิตามาต้องโตเป็นตาป้าเมียนเจ้าอ๋อนุตามาต่อดินเหลี่ยนุตานท่าบุปผาท่าบุยาฮันอ๋อจวดนี้อยู่โจยังบุยแมงยี่เสือก็บุษเสือทุ่งเมียนอ๋อจวดนั้นก็บุจมาบุยามาบ้านเมียนเนี่ยฮังนอฮันอ๋อบุหัดเจียงยี่เจ้าบุยมังเจียงเนี่ยอ๋อบุยหัดเจียงอีจันปิวเม่งก็บุไทยบุยมามาเตอ๋อบุษเสือทุ่งเมียนนั้นจุก็บุยมาเจียงเจ้าบุษไทยเจียงไทยเนี่ยบุเอ็มเจนู้ดวนเสียมั้ยอ๋อมันป่าวบุหัดเจียงไทยเนี่ยบุญเนี่ยนะบุปผาทานเนี่ยเมียก็หน้าตาต่อฟิจุ้ยนะบุหันเจียงเนี่ยโอ้นตาเมียฟิจุ้ยให้น้อยในแต่บุหันน้อยยันกิโซนบุปผาชิงก็เนี่ยให้เต้าอย่าฟิจุ้ยให้เต้าฟุนให้เต้าเนี่ยฟ้านะเจียนก็บุบัวหม่องเท้าเว่ยบุเสียนทุ่งเมียนให้น้อยยี่อ้อยอ้อนโจมาเนี่ยเมียนเฮียวปุ่นมาบัวให้เจียงเจียก็ยิสูทายบัวเว่ยจุยสูทายเนี่ยมายิสูทายบัวโจมาเมียนเยซูฮันาหลิวเลยนี่มาเยซูฮันาหลิวเลยบัวโจมาเมียนนตานฮอเยซูนินปุ่นนี่มามาลำห้ำตองเยซูอย่าปุ่นบัวโจมาเมียนมาลำห้ำตองหลิวจูฮันาหั่งนอบุบุบังทาวเลยนอเจ้าทบัวเสียเยซูเมียนอ๋อบัวฮันาจวดเยซูยิ่งอยู่ท้ายไฟทงนิ่มไฟฮันาหลิวเลยไฟฮันาเกาบุญมาปุ่นบัวมาลำห้ำตองมาลำข่าวตองอีฮอบุหัวทบัวอยู่อ๋อแต่เย็ดยุงเยซูท้ายนี่มาอ๋อนั่นหั่งนอจินดางอ๋อมาลานเมียนอ๋อป้วงจุเยียนี่ก้องบุเยอ๋อโอ้บุ้มจุเอลงแงงหวาเนี่ยนะก้องบุเยอ๋อบุ้มจุเอลงแงงหวาบุ้มจุเอหลิงจุเอเหล่เยียนากันนี่มาเสียสูงยี่ไฟอ๋ออีจานไม่ก้อนเมียนมาเจ้าเมียนทั้งนอบุ้มเสียนทุกแต่บุ้มจุเอลงหอยหลิงโลบุ้มจุเอลงแงงหวามบ่าบุปผาเยซูอ๋อเยี่ยมจะจางจ้าตายอ๋อนี่เอเจ็บติวหลิงนี่เอติวเหล่เยซูกันเจ้าสี่ปุ่นชิงนี่เอเจ็บติวหลิงเหล่งเจ้ตำมุติวหลิงนิ่งอ๋อเฉียล้ำต่างอ่ะมันบ้านนิ่งทงนิ่มเนี่ยเตี้ยมาอ๋อชดอีเจ็บเศร้าหนีเจ็บจ้างเจ็บเนี่ยก็เหี่ยวบัวจะทงนิ่มบัวเตี้ยมายิสุฮันก็ทงนิ่มเนี่ยมาอ๋อนิ่งทงนิ่มเนี่ยมาชาวเนี่ยมาก้องว่าลิวเล่ท่านเนี่ยมานั่นอ่ะทงนิ่มนี่เจ้าหนังนอบุปผาอ๋อยิ้วตัวมันเจริญลานมาเนี่ยฟิฮังมาเตะมือจ่อยกันนะมันก็เหี่ยวบัวทงนิ่มเตี้ยมาเมื่อไม่ตุ้นเนี่ยมามาเตะโจสีแต่มันพุยตุ้นทงนิ่มมันบอกกิโซมก็หนูบัวพุยตุ้งนิ่มเลยบัวทงนิ่มหนูบัวมั่นใจกิโซก็เห็นบัวทงนิ่มไม่เตี้ยมาเว้ยหนูบัวยุงบัวตายเว้ยหนูบัวต่อบัวโหตายนั่นนะฮังนอนเนี่ยบัวเนี่ยมามกุ้นฮานอป่าสก้องไม้พุยตุ้งนิ่มเนี่ยมาเนาะก้าวหงเหปุ่นช่วยทงนิ่มบัวหิวตุ้งชิงเนี่ยกิโซก็มาลียาเนี่ยจะคู่มาเนี่ยหยุ่งเจ้อเนี่ยบัวปวดท่านฮังนอนนั่นตาเป็นคู่มิตรคู่เอาคู่มาเนี่ยหงเหเนี่ยปุ่นยิสูทงนิ่มบุปผานี่ป้วงเยซูอีปุ่นจนนักกิโซฮะมาจนเยซูจะเหยียแหงอ๋อนินจนเจ้าเลดิกไอมิงนึกว่าหลายตัวเยซูจนเมียนึกว่าจนมีล้อป่อเยซูอ๋อมาจนนึกว่าเยซูอ๋อบุปผาถามอยู่ว่าจะสิจ่ายินเนี่ยมาโจโกงกับบุญนี่ก็เอ้ยบุญมานั่นแต่จะสีโลฉันนี่บุปผาโจเย่ก้องถามมาจนนี่มีล้อนี้เยซูอ๋อเยซูอาการนี้ฮัตต้าจนเนี่ยมาอ๋อนึกว่าเอ้ยมาแต่ล้อไหมเยซูก็ฮัตต้าจนเนี่ยมานี่ก็โจเนี่ยมาเนี่ยตัวเสียนอย่าเอเนี่ยเมียนบุปผ์นี่ก้องเตสีมันเจียนอยู่เนาะมันบุปผ์เปียๆจุนนะบุปผ์กิโซก็ทานี่ทานี่มาจิ้วทงเจ้ามันจุนนะเยี่ยมตัวนี่จนเสฉวมาเนี่ยห้อยนะฮะเจ้าบุหายตัดตะกาวแล้วมันเจียดห้อยเย็ดเฮียงมาเนี่ยห้อยนะห้อยห้อยอ๋อบุหิตตัวไหนเนี่ยบุหายเจียเนาะยิ้มหายเจียจอมาเนี่ยก็โอ้อีห้อยเนี่ยช่วยมองว่าหายยิ้มจอมาบุหายเจียไหนเนี่ยมันหายเจียอ๋อมันก็ช่วยเจียห้องช่วยพูดไปช่วยลงไฟนึกมันแต่จอมาเวจุนึกมันจอมาม้าหอยก็ยิ้มจมาอีหอยอ๋อห้างนอนหอยหอยนั่นแต่เป็นมาอีหอยมันจะก็บวชจะจ้อยเหยียงอีหอยแต่ห้างบัวหายจีให้ก็นอมาไม่อ๋อมันตาก็มาไม่บัวอ๋อมายุงบัวอ๋อมาเจ้าบัวมาต่อบัวอ๋อมาไม่จีอยู่บัวปวดท้อบัวเสียทุ่มเมียนนะห้ามบัวถามนะเอ็มจริงนอบัวเมียนก็บัวไม่มาหิ้งให้วินทุบตัวเมียนเอ็มจริงหลังเจ้บัวยังมาอ๋อมันบ่ายเสียงก็เย็ดยุงนะเย็ดยุงต้องบ่ให้เจ้านะคงดึงยุงบ่ให้เจ้านะบ่จวดเยซูเนี่ยยุงเจ้า
ทายนินบัวจมาเก่งเก่าลงเจียนอยู่ๆตรงบัวหายปุ่นเนี่ยเว้ยจะให้ยุ่งทายนะเก่าลงเจียช่วงบัวโสเสียตอนเนี่ยเมียนช่วงบัวห้ามโดห้ามหมวนเนาะนักเก่งเซียนก้องฝัวเว้ยจะเยซูการท่านเอาโจอ๋อบุหิตอะไรเจ๋งเนี่ยสก้องบัวมาฝึกช่วยทายบัวเนาะนุ้ยอย่าห้ามบัวนุ้ยอย่าเช่าเฟียมทำบัวนุ้ยอย่าเกาบัวนุ้ยอย่าหมั่งบัวนุ้ยอย่าหลงเจียโหช่างบัวก้องว่าหลงโฉช่างบัวจิ้วทงบุปผาเท่าน่าจะเก่งเซียนกันเนี่ยเตียนอยู่หนูปุ่นไฟเตียนอยู่หนูโจนะโจลิวเจียงเนี่ยมันบอกสวนว่าให้โหตุ้ดจวดยิสูอยู่ทายมือโจยมาเนี่ยเมียนเก้าลงเจียหนุ่งหนุ่งให้เหยื่อหายเมียนก็เนาะโอ้ตับช่วยตอมดอป้วนว่าเวจุนินทายเนี่ยมาทงหนิมเนี่ยมาบัวโจฝึกช่วยเนี่ยเมียนนะมันตานก็ทงหนิมมันบอกเอาจุเกาบุตรเมียนเนาะเยียบทิโมทายโซแต่เย็ดทิโมทายโซต่อมจางตะเฟยไปถัดตะเป๊ะนั่นนี่ก็เสกก็ให้ตัดเสียยิสูเมียนมันทงหนิมฝักก้องเกาบุตรเมียนเนาะเก้ากินปีเจี๊ยบเสียยิสูเมียนน้าบุตรอ่ะแต่ยัดทิโมทายโซต่อมจางตะเฟยไปถัดตะเป๊ะเนี่ยฮันน้องก้องเว้ยน้าบุตรเสียชูเมียนอ่ะเก่งเชียนก้องฝงอ่ะเจ๋อเราดูว่าลุ้นยศโชว์ดูการเยี่ยมอ่ะหนูให้เยี่ยมเย่บ้าอิมห้องยศโชว์หนูให้เยี่ยมนะหนูแต่เยี่ยมตัวเย่มันบอกโกเจียงโหนอ๋อหนูโกตอนนู้นให้เกาบัวโชนะบัวเสียนทุ่มเมียนบัวจุเกาสองบุ้มเกาเนาะบัวเกากินปีเจียมเสียนทุ่มเมียนกี่โซนฮันนกงอ๋อฮันนกบุ้มมากะเย็บชงแมงโซอย่ากองชงแมงย่อชงแมงโซนี่จะฟาร์มจานนี่จะเยี่ยมนะบัวปอดเท้าเกาอะไรกินเจียนหายบัวปอดเท้าตาเนาะเว้ยจะมาเกาบัวจบช่วยเจียงโหนี่บัวโกยี่เจียงโหนะบัวจุเกาเนาะบัวชงแมงโซนี่ฮันนกงอ๋อหนูบัวมาโกโชนะตุ้งบางเพียนะบัวยี่หามาเจตอโกยเมียนว่ายี่โกตายี่เจ้าจริงจริงช่วยอ๋อยี่ไม่จ๋อให้ยุ่งอ่ะช่วยฟูนอ่ะไม่ให้ต่อให้ยุ่งไม่ให้จ๋อแต่หนูบัวไม่ให้ยี่ไฟไม่เจอ๋อบัวหนูบัวลุ้นเนี่ยโฉมบัวต่อหนูบัวหนูบัวโกโฉมบัวหับสุดท้ายมาเจียนอยู่มันเบียนก็หรอกมันบาดท้ายยี่เอเลนะเบ่งก็รักกิโซจ่าท่อเยซูฮิวตู้อ๋อนินจุดจวนทิ้งตองนินจุดไตนินนินไม่ให้เกลนี่มาป้าเมียนอาจุนงป้าเมียนเกินง่ายเกินอ่ะวันจุนเนี่ยจุนมีที่ต้องอ่ะวันนี้จุนตายยังจะจางจ้าเว่ยวันนี้จุยอ่อตรงน้อมเจียงโหอ่อโยเซฟอย่าตายเดียววันที่เนี่ยตรงน้อมเจียงโหอ่อนี่โยบัวอย่ามันแก่เสียนินนี่พายตรงนี้ห้ามมุตเอาใส่ก่อเทงเกินี่มาโยฮันเทงเกินี่มานี่ตรงนั้นชาวเฟียมเนี่ยตรงนั้นไทยนี่มาอ่อนี่หน่อยปุ่นนี่มาป้าเมียนเกินินไม่เนี่ยว่าอุตเตนมันเสียนที่หงอ่อมันเต้าใส่ก่อได้เสียนที่หงนับบุห้ามทางในสายกอนี่ดอกห้ามอ๋อดอกห้ามสายกอนับผู้อยากปุ้มชิงผู้บังเหรอไม่หิวติดทิ้งหูเงี้ยเมียนนอบุปผาเถอะหนูจุ้งเกาลงนอบุเสียทุ่มเมียนบุเก้าเกาลงเจี๋ยนั่นน่ะยาวเถอะบุเสียทุ่มเมียนห้างนอกิโซนี่ก็เจียนเมงเนี่ยชอบบุ้มเกาเนี่ยเกากินปีเจียนเสียทุ่มเมียนนักเก่งเจียนก็ในเฮียกอผู้บังเถอะเวจูกิโซนั่นในบุปผาเถอะยิสุกันจงอยู่เจนินเฉียลำตังอ๋อนินจอกเกาตัวตอนนินโฮแต่ต่อมามันนำโฉนั่นนี่บุปผาจีกอนเหยียนนออีจันน้ำโฉะนินเจตไตนินเจตไตก็นี่โจมาลายาเนี่ยตอนน่ะนินไตโจมาลายาเนี่ยเจียวบุมองลงออกมันบ้านนี่โจเช่าเฟียมถามาลายาตัวตอนนี่โหตายนักเก็บบัวห้องเนี่ยบุบุบังเถอะเยซูฮิวตุนี่ห้ำเต้าใส่ก่อโยฮันโยฮันอย่าห้ำนินห้ำเยซูเนี่ยเมียนอ๋อห้ำเยซูห้ำเนี่ยวุจหอนี่ทายนี่ทายเยซูเนี่ยเมียนอ๋ออย่าทายเยซูเดี๋ยวฮิวตุก็ห้ำเต้าใส่ก่อทายเยซูห้ำเยซูห้ำนะเยซูห้ำเนี่ยนี่มามารียาเยซูทายเนี่ยมารียานินอย่าทายนี่อย่าห้ำสุดท้ายนี่ต่อโยฮันยังบัวกระเฮนอย่าจ้องใส่ก่อเปียวใจบุญสิงก็ดีห้ำอย่าทายเยซูบางจุดเขาหนาเนี่ยเมียหน่อยอย่าจุ้งใส่กอเปล่าจริงโดยไม่จังตัวพีเตย์เนี่ยแรงตายว่าเยซูเนาะอย่าเปล่าเนี่ยเยซูเนี่ยเยียวอย่ามึงเก่งเสียนนิดอ๋อนิดชิงพายโยฮันเกาเนี่ยมาปุ่นชิงนิดทายเนี่ยมากิโซนั่นเม่งเนี่ยก็เยี่ยมหน่ายตายวัวเต้าใส่กอเจียวต่อเยซูเนี่ยมามิงชาวนินจวงเปล่าเยี่ยมกะฮานี่เยียวบุเสียนตาอ๋อมึงบอกมาริยามึงจวนมิชาวนี่ตอนไปเยี่ยมอ่ะชาวเยซูห้ามตาใส่กอเยจงอ่ะเยจงใส่ก่อโกโจจุดตายจริงจุดตายจริงอ่ะจุดเมียนติงตายจุดเมียนหอยตายจริงเยจงจุดตายจริงจริงเยต้าใส่ก่อโกโจจุดตายโยฮันก่อยว่าคอยจูตายจุดเมียนหอยตายนี่กันตายเฟี้ยเหล่าอย่างโซบุปผาเท้าที่ลุงห้ามตาเมียนจอบุตรเท้าเหล่าอย่างโซบุปผาเท้าอ่ะผาเท้าที่ลุงเองจะตายนี่ฉันนี่จิ้วทงอ่ะนักเก่งเจียนก็บุบุบังเท้าแต่เงี้ยอยู่ยี่ก้อนเท้าอ่ะหลวงตาก็เยซูตายนี่มาเยซูห้ำเจียวหลิวเลยนี่มาอารมณ์ตายเมียนน่ะก้องยี่ว่าน่ะเจียนใจก็บุปผาเท่าเมียนน่ะฮัตตาอารมณ์จนเสียเนาะเหี่ยวจุ้มห้องต่อยตายเยี่ยมจุ้นกระเฮน
เรียนเนี่ยนี่เอากล้องว่าเนี่ยกล้องว่าไฟกล้องยุ่งคาลายี่ว่านายนะฮังนอเนี่ยอลัมตายยังกล้องยี่คาลายี่ว่านะเก็บปิวเม้งให้อยู่เจียนให้อยู่ใจนุ้ยแมงมุปปอเจมีอลัมตายก็โอ้โทไม่เนี่ยเงี้ยเชียตาถอนตาหูหมอตาอ๋อยูน้ำเชียว่าตัวยูจันยีออยก็มาเปียน้ำแกงเชียเชียน่ะเชียงเสียยีออยก็จันยีจุ่งเสียนตุเปียว่ายีก็มุมบวมมุมหายเชียยามหายเชียเสียตอนก็อ่าโทษไม่อ่าตอนแต่ยังเงี้ยเงี้ยลิมตายยีจะได้ดีไซน์เปียยีตายอ่ะป่าเชียน้ำตาโทษไม่ตอนยีเงี้ยลิมแต่คอยแต่ปีหมางตั้งไม่เชียให้ต้องห้องนอกระนั้นป่าเมียนมากระนั้นน่ะตายเมียนมาต้องชาวฟิล์มเชียเท่าไม่บ่ามอลามีอัลลัมจวนเซฟไฟอัลลัมตายนะดูชาวฟิล์มทาวไหนเมียนเดี๋ยวไม่ห้องต่อยต่อเยี่ยมเจี๊ยเจียงจริงเมียนก็เห็นนะบุญบางลงไปที่ตัวไหนห้องนอนเนี่ยบุญจุดเดือนยุงไหนเมียนไหนเจียนฮังบุญจุดเมียนเนี่ยลิงบุญไหนเดือนยุงเจียนฮังยุงยุงบุญไม้ไหนมันเจียนบุญการเนี่ยจริงไงทุกปอดเจี๊ยบุญการนอนหายเจี๊ยยี่การเนี่ยทุกปอดเจี๊ยเมียนจวนเซอเจียนหนูไม้มันเจียนเปียวหนูไม้มันเจียนกระนั้นไม้มันเจียนไม่อยู่เจียนสิ่งนั้นว่าเจียงเสียชนแต่เจียนเนี่ยป่ะตัวว่าลำจนเสียชนเจียนเสียก้องมือเสียสูเมียหนอมือหายเจียงตัวมือกระหายลายเตี้ยมเฉียนี่แมงอีห้อยมือทักกระหายลายเตี้ยมเฉียมือหันเจียงมือหันโจนอมือเจียงนี่แมงยังไงป่ะเก่งเก่งป้วงเนี่ยบริจุยสูนี่ก็ยีตายปุ่นบัวตู้ป้วงเนี่ยแมงยังไงป่ะเก่งตู้เหยียดลิ้วเนี่ยแมงยังว่าจินตองเวน้าบุปผาเท้าเยซูปิวแมงนี่ห้ามนี่มาอ๋อด่างนี่จุดไตอ๋อจุดไตเวป้าเมียนี่จุยนี่อ๋อยมาริยาฮิวตุแมงก็นินเจไตน่าบุปผิวมวงหลอนินเจไตเวเป็นมาริยาอีตอนนะมันบ้านนี่ไตเวเจ้ามาริยาเนี่ยเจียวนั่นห้องนอนเนี่ยเยซูปวดนี่มาปวดนี่ห้ามว่าต้องใส่ก่ออีเต้าโซ่จะเห็นนี่ก้องบุนี่มาอามาไหนเต้าสมัยตอนเจียววานซ่อมบุมังทักกิโซ่เนาะนี่เอเลนี่ก็เยี่ยมน้อยมิ่งนะเยี่ยมจะไม่ตอนเนี่ยนต้าวน่าไม่ตอนอ่ะโยฮันน่ะไม่ตอนนะอีจันยี่ไตนะยี่ไตเวจมันยี่เจียวเยี่ยมจะไม่ตอนนะที่ด่างไม่ตอนยี่วะมันป่ะยี่ห้ำไม่ยี่ชาวเฟียมทำไม่ยี่เกาไม่ยี่หลิวเล่ไม่นายน่ะห้างนอปุ้งปุ้งหมางทาเวนายนี่ก็นายไม่ยี่มานายไม่ยี่ตอนปุ้งปุ้งหมางทาห้างนอยี่โตทานายอ่ะยี่นายกันยี่กันจะให้อยู่ยิสูตองจวงอ่ะเนี่ยอัลลัมตายอ่ะจะให้อยู่ยิสูตองจวงเนี่ยอัลลัมตายอ่ะสไตล์หลิวเล่สไตล์ตอนเตว่าแต่พายก็มาน่าไม่ตอนนั้นตอนนั้นก็ใส่ก่อโยฮันนายมันยังมาหั่งเนาะยิสูให้ปิงเจ้าตัวนี่ฮิวตุก็นินแต่ฮิวตุนี่กองเราเย็นเล่าจุดตายเย็นเล่าจุดตายนี่ฮิวตุก็เนี่ยจุดติงตายจุดจางจ้านี่ให้ปิงเจียนกองบัวนี่ห้ามไม่ต้องใส่ก่อโยฮันอ่ะด่างอ่ะไฟก็นี่ก็เยี่ยมกันน้องตองเหล่งนี่ตองอ่ะกองบัวนี่ต้องใส่ก่อก้องเมียจุดเก่านี่มาโอ้นี่ให้ก้องบัวมาริยามาไม่ฉันต้องเมียเยี่ยมโอ้นี่ให้ก้องด่างนี่ยังจุดจางจ้าเนี่ยโจหยุ่งนี่จุดเท่านี้ชี้ต่างกับโจนี่สตาก้องโจหยุ่งนี่ตองจวงเนี่ยก้องปุ่นเย่จู้เกะเฮียเมียนหายจริงโจยุ่งนี่ห้างนอโจวัยนี่โจหยุ่งเจนี่ห้างนอโจวัยจุดนี่โจหยุ่งเจปุ่นเสียที่สูงเนี่ยเมียนก้องอ๋อบัวอ๋อจุดตองจวงเนี่ยห้ามทายบุญเนี่ยมาเมื่อมาช้ำก็เมื่อเฟตู้เมื่อตองจวงยี่กองอ่ะเมื่อห้ำบุญมาเมื่อถ่ายบุญมาเมื่อทงนิ่มบุญมาเมื่อเต็มบุญห้ำจวนอ่ะเมื่อจุ่มบุ้มมาเฉียงไฟบุ้มหลงเฉียงกองไหนเยซูโตเป็นตาปาเมียนนี่เจปาเมียนตายนี่ก็ไม่เอเลอ่ะนี่เจมาริยาตายตรงเต่าหน่ะเนี่ยเลี้ยวทอดที่โตเป็นตาปาเมียนอ่ะแต่เดียวเมื่อโชทิ้งหูปุ่นนินอ่ะปุ่นมาริยาต่อนินนี่ตายอ่ะนี่ตายยี่เจียงโฮนี่จวนที่ต้องอ่ะหลิวเล่นี่จวนที่ต้องอ่ะนี่หลิวเล่ตัวต่อนี่หนูเต้านี่ห้างเราก้องบัวเหวนินบุญชิงก็นี่ห้ำห้ำหนาจุดก้องชุดเนี่ยอ่ะช้ำเนี่ยบัวโกมปานบุญก้องชุดอ่ะมาจีเต้าบัวไฟตู้บุญก้องชุดบัวบุญต้มเมียนบัวแรงจริงบัวห้ำแรงจริงกูจะว่าจุดก้องชุดห้ำเรากับฟ้าก้องชุดอ่ะมึงบอกเก่งเชียนก็เนี่ยเยซูห้ำปิวเม่งย้ำนี่หลิวเล่เกาเนี่ยมานี่อย่ากองชดแต่ตองจวงกองอ่ะนี่ให้ปิงจะก้อนบุญมาตัวมีอ่ะให้ปิงจะก้อนบุญใส่กองบั้มเจาะตัวนี้อารมณ์ตายโชว์ใจจีโชว์เจียนจีโชว์ตรงนี้ไม่เจ๋งโชว์นี่ตองจวงกองบัวอ่ะหยุดจุ้งเมียนยันก็เห็นก็นินทายนี่ทงนิมนี่ห้ำเนี่ยมานี่ดิวเลโกเนี่ยมานั่นแหละปุ้มปุ้มหมางท่านห้องนอนเนี่ยยิสูห้องนั่นทายนี่มาอ่ะนี่ปุ้นนินเจ๋งเจียนยี่เฉียงนี่มาอี้เฉียอ่ะด่างนี่จวนทิ้งตองนั่นน่ะนั่นเจียงโหอ่ะยี่ก้อนอะไรนะนี่ปุ้นเจียงโหนี่เนี่ยมานั่นเชียนหยอบัวอ้อยทายอ้อยทงนิ่ม
爱流泪，他不当面那么提讲，一个大你最终有几尊耶咯？伊拉就崩咯，不买当讲哦，所以不晓不当面也开一尊做，慢慢一面做做也开的一尊哦，讲嘛龙的飞哦，唔管木的喊空个吧，不鸟气偏到吧，木个嘛龙的飞，一讲他不一喊不呢？不就不晓都听懂个恩讲他几他那哦，木来都木嘛还在用呢，连木喊那走。做头嘛开，唔好买喺度做啊！我做喺做，我做喺做面，我都会晓多。伊讲唔好做妈一面啊，系伊讲咯，唔好系晓陈都唔讲哦，唔好都唔讲。嘿妈，你但系要单晓侬唔好做妈，你做个嘿爹，系要龙姐做爹，本来伊个系唔晓伊做爹的嘛，龙姐哦，爹侬唔好呐，到家一见要用唔好钱。电又播呐，唔管都要做吧，做长吧，做短，侬播呐也适度喏。伊讲不能播，伊讲播唔播，慢慢一面，唔播还晓，还讲话，才咪骂播。哦，唔播还买病，还买个奶粉咪骂播，还命多咪骂本人行一行跑，还做煎肉呢。唔把高煎煎高炸煎本咪骂喏，先播本咪骂播，讲好。耶稣哦，你真嘢讲好。你还讲电影，还教他电影吧？正经之后，你朝你妈讲话，你讲不你妈不？不那那做不做妈面？不晓得哟，过一面一帮三年前这面这哦，你妈面才不讲话呢？你那个那面本债钱不？江湖怎用债钱？我就江湖呢也用没卖存在哦，卖存在卖个惨，我就不要江湖来做证明，你把没弄得江湖在朝伊讲话。没搬江湖业做妈一面哦，一个没搬在江湖业，为那阎罗硬话呢，差不多几双面不许多鸟，没那面准谁了？你不最准他表态，才能讲话搬江湖呢不？连你不准谁都帮话呢不最？不把他亚伯罕、以撒、雅各不把他接到面上呢，不做事上呢呀？那坚决不搬江湖，不你妈哦，晓才能讲话哦，没得话分呐。哎，妈龙快！没得不买妈也接来捞哦，没晓偷，没得发呢，没接来捞，没忙偷，没做很牛哦，没不买得面哦，也拿哦，没妈做什么？没妈做什么？是讲没还龙经验哦，还买都强，还买都江湖，草没妈不讲当话，唔管都还在，以前讲没买正啊。为什么有用不用命呢？原来把给那把用命，就会有 regret 呢？哇，含准呐！没有用不用命，不含准，非都不讲咩，非都不做咩，非都不肯咯，冷静咩，发觉脱罪咩，发没有不做，没做哦。你是讲没马准生一面哦，是讲没系龙进买，唔把唔许多嘢哦，唔把唔许多嘢，唔马系到系肯来做啊。为奈哦，买马一面，唔把龙抢。龙江湖，朝马就通搬江湖，没马不来摘接，不还搬兵，还搬镖，还搬金牛金哦。你把搬江湖，你不来摘接，不做追面，不还搬哦？那那忙他那行孬呢？你打那耶稣干做牛，这搬不真做今日江湖你妈呀，你哦做那么大啊？那你大尾不你追呢？尾巴面你追哦？你把你喊他走哦？你龙江湖。朝你妈讲话，朝你妈讲话哦，那跟见个不不呢？为主你，你晓得个不办了？为八面你嘴里就跌门跌口，就一路不办了。你阿拉唔准听当啊！你龙听你妈，你得只好朝你妈讲话，流泪派你喊你细个告你妈，那人喊老不办他，普通一面，细个你不喊一面，你不带呢，你不爱讲一面告，你不喊一面。为主喊我要多，你带讲来不要呢？你带你讲，一个到一带一种走，一朋友进天空，一线天空，你把一个就谁呢？俺不够龙没马哦，你到不够海。那喊我呢？普通一面哦，上不喊一面，讲谁错？你不干嘛带主尊谁啊？你把我们走谈不干，你不走他到阴间一面。那喊我呢？那不参与先讲，喊来呢？不把他见也不认命，哦，不骂耶，耶稣做牛这个太你妈了，喊他太，不把你哦，你喊他偷你妈，你喊他流泪你妈，你喊他龙江火才你妈，一个不哦，唔管不还不能用，不怎么样了吧？
江湖呢宅街木不能不太的不能宅街都不能走呢不能他们妈不但发明我耶稣不能妈妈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 不就冇拉面都买，就一种生面，伊都常讲话呐。不落海面就讲哦，福州呐，别多面哈，唔在多面，别福州呐，我就喊他讲变话咪。唔把麦到多面的面哦，做多面面，福州大堂。唔把耶稣大堂你带哦，耶稣讲嘢话，不你哦，不你教哦，不玛利亚教，讲嘢话做一事，搬迁做马面，这惊冇啦哈。是讲不哦，妈你开呐，我们大家太呢，不要痛你呢，不搬江河呢，不，唔把不搬呢，不，唔冧喊当，唔冧靠当，唔冧喊多好干嘅事。耶稣讲嘅话哈，我讲哦，唔拨头，一唔就涨价，嘛，唔拨嘛，拨到顶住哦，唔到几收尾啲嘢，嘛拨到顶住啊，也中海飞行，也中拨飞行嘢，唔把不拨哦，唔涨多嘢快哦，嘛到点炸呢？你讲起耶稣。没写的书就没干了，又不就呢？爸爸到这咋你看你看到讲不耶稣，他没讲的耶哦。哦，你到这咋讲不你带？不要做好做带啊！不要到这咋面？你把您哦，您这您作用哦。耶稣到我们到这咋你看？一讲见不没，一开没多少耶，也安乐你回；一开没多少耶，也安乐回。你讲嘅话，用卢加说，你就翻章，非就翻面啦。耶稣讲嘅话，本尼玛玛利亚系头乜林坎，为做咩嚟个？以开以准天堂啊！以开以准天堂啊！连尼玛系头个，你当明天当，以先嗱耶稣呢，伊都明年嚟。嗱，诶，连喺个做马一面，晓都定个，你一当明天当咯，奉乜林坎当接，伊晓都唔做马一面哦，马又本无乜林坎接，晓都讲唔要追。先天后不要再先天后你们都找不到明天当不要那么好接也不要买人家都没有接当的时候没有接当的时候不管他有吧所以不先天后不要为了一帮子接到国八面国面你们从谁呢见了非常的话又从谁又没得专门先把你们带不长把不要那么带你带头呢没告诉他你买那么准苦烟不能还苦烟一爱不能不先天后你们都一爱你做妈一面，我们都搞定，搞你们做咩天当呢？不能把人喊接，喊当接。耶稣大，为不要罪，唔把你带了，你硬硬到做咩天当？当真当你淹咩当？你讲淹做咩淹？当真当淹咩当？当一边都都被他八面臭。你看到讲不玛利亚哦，玛利亚海头，这惊冇人喊当系。玛利亚惊冇人喊哦，为你喊耶稣祷告就话，耶稣喺度讲哦，做咩定淹就涨价的哦。他那讲，耶稣那个，耶稣讲阿弟啊，土地广的不要注意，为主你不走进，你不没有都。路加说你是发脏发着肺炎，买海盗走库马一面，爱你不要追装，你不发买阴发个大一之后呢，爱你不买很有装的叫买。耶稣啊，主面做你钉子长家，你大啊哦。唔把你起当做哦，唔把你买好阴头的做你顶大的，你这个不长的，光你唔得咩罪，你咪都唔做呢？本头做马一面，玛利亚一个，晓得个？耶稣基督都被他罢免啦，唔买好阴，你敢顶大为不？唔在面做你顶大，那不把他，其实你个你还有分面在叫你呢？唔把你做大为不要罪？你这样就流出，也准当也流。你要做不给用当哦，就带为不要罪。玛利亚喊到伯特那哦，你伯特那更含在，不做罪面哦，不买害哦，不买害用，不害啊，还一个咯，买害用还搬不要吗？领这些先听的面哦，搬不马兰含当哦，为不先听后，不说不当面做谁面哦，你先听的面哦，坚决不同你。见见不流泪头，见见不还讲呢，也不会买，不不先天红，先龙天红哦，先 A 金收，先流就还不还都差不会，也流有天当，那没嘛债钱不还搬啊，为做有天当哦，不还晓得那不，那还就通行咯，原来办件长巴也流一当了，有天当，没那么含接，没那么含接，没有多那，不为当面没那么含接。为不不念嘛，有都搞不先天红，还都也留一枚先天红，还都明天当。
มามาให้อยู่อ่ะปุ่นจมาเมียนมาลับห้ามเจียดงปุ่นบุหิตก็บุญฟื้นเสียนทุ่งยี่ปวดซ้ำก็มาเตนอ่ะเราช่วยมาให้อยู่ป่าหนูเสียนทุ่งหนูเก่าอ่ะปุ่นทางหนูบัวบ้านเก่าอ่ะใจต่างเจียวจันหนูหิตก็หนูจนเสียหนูช่วยจนเสียเมื่อลามีจุดตายอ่ะเดี๋ยวจู้ยี่วันที่ตองยังไงเอาจะหาหนูตายนะหนูตายแต่เฮียวไก่ก็อย่าตายทุกป้องเฮียวเนี่ยบุญช่วยเมื่อลามเสียสูเมียนนะไม่มาเนี่ยจมาเมียนว่าหิวทุกก็หนูช่วยเสียนทุ่งมูตัวเจียนเจียนเสียทุ่งเมียนเนี่ยจมาเมียนนะอีหิวทุกก็มาอยู่ชาวฟิล์มเจียยังไม่เหี้ยวดงตัวมูช่วยเสียนเขาทุ่งเมียนที่อยู่นะมูชาวฟิล์มเนี่ยผมมาอยู่ยังไม่เหี้ยวนะดงตัวเจียมึงก็หนูก็หนูมึงก็หนูเงียบเนี่ยผมบอกปอนหนูเจียงเอเนาะไม่เหี้ยวเลยเลี้ยวชาวฟิล์มทนายเสียนเยซูอย่าจมาเมียนนะอารมณ์ตายเมียนอ๋อหนูช่วยเสียนทุ่งเมื่อลามีอยู่ปอดทันหันหนอหนูบอกการหนูจงเจ้าทันบอกการนะหนูเจ้าทันหนูช่วยหนูบอกฟูหนูบอกฟ้าหังยี่ปอดเจี๊ยตามีหังหนอการลงที่หนูยี่มานะบอกปอดอารมณ์ตายเจียงโหนะหนูเจ้าทันบอกการจะเปลี่ยนปวดหนูคุ้งชาวฟิล์มทันหนูช่วยหนูบอกฟูหนูบอกฟ้าอ๋อหนูบอกเสียนทุ่งตายให้ทุกชาวเจ้าหนูอย่าเลี้ยวยุ่งจริงตองเวลาไอ้มุกุนก็บุญยี่มาเจียงเจียนไฟจวนเสียมีอ๋อบุให้ทงนิบุญยี่มาเนี่ยบุญยี่มาจวนเสียนะบุจะบุเจียงการลงที่หงบุหายตู้ชาวบุญมาเยี่ยมอย่าลิวเยี่ยมไม่ทิ้งต้องชาวบุญมาเสียทุ่งเมียนนะชาวมิวตู้ทิ้งหุ่งเมียนดอดเต็งเยอะเนาะบุหิตู้เจียงต้มเมียนไม่อ่อนบุญมิงไหนปุจจอยเมียนชาวลาสลัดมันก็นี่ดอดเต็งเยอะมันก็อ๋องอปุ่นเยี่ยมมือต่อยแต่ไหนอ๋อมันเมียนจนนี่บัวนี่บัวบัวต่อยเห็นอาจจะเสียทิ้งหุ่งหังงอปุ่นดอดเต็งเยอะนายกิจเจนก็ปุ่มบุญมังทนายอ๋อให้ก็เนาะยี่หิวตู้ก็ต้มเมียนชาวฟิล์มทับช่วยนะบุปผาท่าเวลานั้นคุณก็บุญมาเจียงไฟจนเสียเมียบุให้ทงนิบเนี่ยนั่นต่างก็เสียนบุเอกินโซยเมียนบุชิวตุก็ยันอยู่เจียนเจียสก็บุมาไม่เสียทิ้งหงบุยโกงบุบุทาเสียทงเจ้าบุจะบุอ่อนบุจะบุมีน้ำตองไม่มาหิวทิ้งหงเมียนห้ามทิ้งหงเมียนเอทิ้งหงเมียนมานะอ่อนบุช่วยนะดอดเต็งอยู่นายยิ้มจู่ก้องเท้าไม่ให้ต้องจดตัวเมียนเมียนอ่อนบุช่วยมันดอดเต็งอยู่นะยิ้มแก้มป้องเจียอารมณ์ไต่เนี่ยมาต้องเสียนติ่งทิ้งหงเสียนลงทิ้งหงมาก็ยิ้มช่วยมันเสียนป่าดอดเหนือป่ายิ้มกุ้นเท้ายิ้มแก้มป้องเจียยิ้มเนี่ยเสียจังต้องหยุดมาต้องหนูเสียนลงทิ้งหงเมียนหิวทิ้งหงห้ามทิ้งหงเอทิ้งหงเมียนนะหนูอารมณ์เฉียดตังนะหนูชาวฟิล์มเจียนะหนูช่วยเวจุนบอกหนูช่วยเสียนเขาทิ้งหงยิ้มแก้มหายเจียมกุ้นดงหายอ้อยี่ต้มเมียนป่ายิ้มหายใจแต่ก็ยิ่งอ่อนยิ่งช่วยดอดติ่งอยู่บุตรเจ้าช่วยอ่ะบุตรเสียนิสูญเมียนปุ่นต้มเมียนเกมมาลำห้ามตองฮานอปุ่นต้มเมียนมาลำห้ามตองสองบุตรต้มเมียนเสียนิสูอ่ะบุตรเจ้าช่วยเมียนบอกปุ่นบุตรต้มเมียนมาลำห้ามตองละเสียนิสูมาเหี้ยเจ้าปุ่นบุตรต้มเมียนอ่อนหล่อเชียดงบุตรเสียนิสูอ่ะนายก็มัวมัวบุตรเจ้าต้มเมียนเมียนบุปผ่อนบุช่วยแต่ชาวบุปผ่อนจางละใจเจี๊ยปุ่นบัวมาเหี้ยอ่ะตาก็บุ้มเดี๋ยวปั้นจวงหลังอ่ะบ่ายเยี่ยมตีน้ำตเก่งใจจะปุ่นบัวบัวเฮจีบุญช่วยอ่ะว่าจะหนูปวดจังทิ้งหงบุบุหิตก็สอนหนูปวดจังทิ้งหงเงี้ยเมียนบุหิตก็หนูบุสินในหวังเสียงเงี้ยหนูเฮียวหวังเสียงลิงวนหวังเสียงเงี้ยปุ่นบัวเก่งให้มาอ่อนหล่อเงี้ยสอนบุหิตก็หนูปวดจังทิ้งหงบุหิตก็บุญเฮียวนะบุญช่วยนะบุญเฮียวยกกันเงี้ยอ่ะนะบุหิตก็บุญเฮียวระดับหายป่าบุมองโลเจนุจ้าแต่หนูก็ต้มเมียนนะมึงกุนมาจะตัดช่วยป่าบุญเฮอ่อนหล่อเฮจีเงี้ยต้มเมียนเฮจีนะตัวมองว่าเจตัดช่วยเฮสนตับจ้วยมองว่าจะนะต้มเมียนจะมาเมียนนะนุ้ยเฮ่ตรงไหนฮะมึงก็เฮ่เตะมึงกูนุ้ยดงหายหมังตุ้งทงกูเตะจ้วยป่ะนุ้ยดงหายไม่เจี๊ยบเต่าลงเงี้ยป่ะมันเต่าอย่างนั้นหรอนุ้ยลิ้วคุ้มหมังนะนุ้ยอ่อนหล่ออย่างนั้นฮะเว้ยนะจับจ้วยมอลันจับจ้วยเมียนอ๋อนุ้ยแกจุดเจี๊ยบตรงไหนเว้ยจุดเต่าจ้วยนะให้จับหอยต้มเมียนเจียนอยู่ยิ่งว่ายิ่งคุ้มก็เท่าลงสิจ้วยจะลงสิฮะก็เท่าจ้วยจมลงสิตัวชงเมงโซบก็จ้วยมองต้มเมียนเนี่ยว่าอ๋อจับปุ่นต้มเมียนบุ้งลัดนะยี่เนี่ยมิฮิตก้องบุ้งลัดยี่แปลงฮานอป่ะบุ้งลัดมุนนะฮานอมันไปฮิตก้องน่ะเก่งหูเหตุปุบุบังทนาฮังนอนายเจียนยี่อ่อเวนายเยซูอ่อยห้อยจุดนอว่าเยซูนินไทยในมาริยาเป็นอยู่เจ้ปุบัวเสียซูเมียก็บวชจวดเจนินโจนี่ติงยี่จะจังจ้านี่อารมณ์ตายอ่ะอารมณ์จวนทิ้งตองอ่ะมันไปนี่โจยี่สี่นี่ทงนิมนี่ไทยนี่มานี่ชาวฟิล์มทันนี่มาหลิวเล่เกลนี่มาเหี่ยวนี่ใส่กอเกลนี่มานี่ตาหน้าเถียงเกลฮะมันไปนี่ก้องเยี่ยว่าปุ่นนี่มามาลำห้ำตองเมื่อไรจิตที่นุ่งยอดก้องบุปผาเท้ามาช่วยห้างนอบุโจยี่สี่บัวจุดไทยบุญยี่มาอ๋อยังบุก้องเยี่ยว่ายังบุโจยี่สี่ยังบุเจียงยังแม่บัวให้โจจี้อยู่ปุ่นชิงอ๋อบัวไทยบุญยี่ต้มเมียนอ๋อ
มตาเนาะบัวห้ำบุยตมเย็นหังมบ่าบัวจุดเก่านะบัวตรงนั้นบัวโกยเจียงโฮเสกองมาจวนเสเมียมบ่าบัวเจียงเจียนเนาะบัวจบช่วยบัวเจียงเจียนเนี่ยบัวให้เจียงบัวเนี่ยแมงท้ายเนี่ยบัวเนี่ยให้ก็เนาะบัวเสียนยิสูเสียนลงยิสูก็แต่เมียเนี่ยช่วยเสียนลงหัดทิ้งหงายการลงหัดทิ้งหงปอนเมียจู้จะหวานจะมันแต่เปลี่ยนช่วยมันโจหังเนาะนายบัวท้ายบัวตมเย็นเนาะมือตัวเนี่ยมันจะก็อ้อนตาเมียนแต่จ้วงจนตาเมียนแต่ต้องจ้วงจนตาเมียนมันจมลงสิบวมใจห้างนอกนายเจียนก็บัวบัวเนี่ยบัวห้างหายเจียงปุ่นเมียนจังเท้าจวนเสยตัวเมียนนั่นมือตัวเนี่ยเสียสู้เมียนบัวให้ท่ายทงหนิบุตัวเมียนนั่นก็นั่นให้ตาเต่าจะเสียการลงทิ้งหงเมียนนั่นว่าทงหนิทิ้งหงท่ายทิ้งหงนั่นให้ตาเต่าตอนนะนั่นห้างนอกเนี่ยบุตัวเมียนจวนเสยบัวบัวชอบให้ทงหนิท่ายเนี่ยมันบาดเจียงเจียเมียนบุกให้โจสีเงี้ยมันเสียตอนอ่ะยี่บุ๋มบัวจะมาเมียนอ่ะมันต้องลงเจียป้องเฮียวเจียเป็นมาเนี่ยโกงเนี่ยเป็นใจเนี่ยโกงอ่ะมัวมาแต่มันก็ยิ้มจะโกงอ่ะหลายตัวมาอยู่เม่งหลายตัวโจที่อยู่โกงมาเม่งอ่ะมัวจะโกงเมียนเก่งลงหายมันบาดยี่โกงอ่ะใจจริงเนี่ยโกงปุ่นมัวจะเสียตอนเมียนเนี่ยจะมาเนี่ยโกงสก้อนมัวป้องทิ้งหงเนาะมุมก้อนก็มัวจะอยู่โกงเปียตัวยันได้มัวมันโกงหรอมบ่ามัวหายกองแต่ก็มัวโจมาเนี่ยกองตัวมัวหายโจเนี่ยมัวโจเนี่ยมัวตะเกาไว้มัวช่วยมัวยาวช่วยมัวต่อมัวยช่วยฟุ้นมัวเช่าเฟียมทานบัวมัวหิวทานบัวกองว่ามันตาก็หนูมันหิวเจ๋อเหรอจะช่วยหาจะหิวตัวเมียนตัวเมียนอยากหาจะหิวช่วยฟังเนี่ยมัวมาแต่บุญช่วยบุ้มเกวินเกาเจียไหลเล่ามันปวดเท้ามันเช่าเท้าชอบบุญจนเสียเราหันยี่ก็เหรอยุ่งตัวมัวหายโจเนี่ยมันจะโจแต่ไว้ตุ้งแข็งตั้งแข็งชาวเมียนจิ้วทองอ๋อนั่นน้ำตาก็ตัวเมียชอบช่วยน้ำตาก็อิ่มห้องฟิฮังจริงอ่ะมิเสียตอนตู้ลงเจียกงจมาอ่ะแรงจริงจมาอย่างเมียนให้ยี่ก้อนอ่ะไม่ให้ก้อนยี่หรอกมือจมาเมียนกินเขาเยอะวัตถุปุ่งนะอ่ะเมื่อการยุงเมื่อกว่าเมื่อการจะต่อโฮต่อเจ็ดเจ้าหัวมาตามเมียนนี่ก็คือเจ็ดก่อนนี่ก็เมื่อจมาเมียนเก่งเขาไงอีโก้กับเขาหลายจุดหนึ่งมิเสียตอนเงียนเปรี้ยวดังเนี่ยนะก็ยิ้มให้ตู้กินเจียนเจียนนั่นหรอกเวรนั่นลุงห้อยจันจกงชาวโกโจฟิฮังจนตาจะเจ้าหางอาจจะต่อฟื้นช่วยเก่งจะอีกเก้าคงกับเขาน่ะนี่ฮันกองอ่ะเวจูยิ้มหยันเปรี้ยวดังน่ะนี่ฮันกองอ่ะยิ้มตุ้กเก่งห้างนอฟันเจ๋อหลังป่ายิ้มตุ้มมุดจมาเมียเก่งจะกงเขาเนี่ยเยาว์กินลงดีอย่ามากงเขาอีจ่าห้อยเขาเนี่ยอีจ่าห้อยจะกงเอจิจังโหอาจูบจีน้ำโจปีอาจูบจีน้ำโจโจจะกงก็โจมาเมียเย้ามือมาเมียนหอยมือมาเจียนหยงมือโจยตองน่ะมากงเจียวหอยมาเมียนหอยมามือเกาเมียนหอยเจียนหยงเนี่ยจนตาชอบมือไม้ช่วยปีเหี้ยวทำมือโจยโกงไม้โก้ปีเหี้ยวทำมือโจยโกงมือเหี้ยวใช้เฮงเตะฉะนั้นผมปีเหี้ยวเราไม่เก่งเฮียเนี่ยยังไงจะปุ่งน่ะผมไปยี่กองบัวบัวทิ้งหูปีเหี้ยวเจ๋งยุ่งยุ่งเมื่อจู่เยซูกันหลิวเล่เท่านี้มานี่โจยุ่งเจ๊ปุ่นทำบัวบังทานห้างนอกแรงจิกทิ้งหูปุ่นบัวล้านล้านเมียนใหม่มาบัวเนี่ยมาให้ยี่กองเนาะมือที่ตัวเนี่ยมือโจมาเมียนมือโจตีเย็ดเจียเตี่ยวยุ้มเปล่าติดจุ้งอ่ะมาเนี่ยห้ำเนี่ยจุ้งแล้วก็มาตื่นยุ่นนะเนี่ยผมบอกมือที่ตัวเนี่ยโจมาเยี่ยมเนี่ยมันตุนยุนออกมันบ่าบัวแรงจริงทิ้งหงบัวบัวใหม่มาเมาละเมียนมาใส่ชุดน่าตาออกบัวถอดมามาออกเจียงเจียนอุตเตนออกบัวหลงเจ้าหงก้องแรงจริงก้องแรงจริงโจสีปุ้นชิงแรงจริงออกบัวโจคู่สีบุญบัวมาช้ำเนี่ยออกนินบัวบัวให้โจเพี้ยนเนี่ยโจมาเมียนน่ะยิ้มจะก็เถ่งมาเมียนออกโจมาเมียนให้โจเพี้ยนเนี่ยมันบ่าโจช่วยเมียนน่ะมาเจียเต้าไว้จนบัวแหม่งมันนานไว้จนหนูคุ้มหมั่งมาโจเพี้ยนเนี่ยสีมันป่ายี่อ้อนบัวโจช่วยเมียนตบมัวมามาเมียนกุนมัวมาจนเซฟ้าอ๋อบัวมาช้ำเนี่ยแต่ป้ามัวมาโจเพี้ยเนี่ยมันป่าอ้อยจู่มังตรงนู้นบัวโจลงเนี่ยโจคู่สีท้ายตรงนู้นบัวโจลงเนี่ยสีตรงนู้นต้อมบัวยุงบัวเนี่ยกว่างนู้นบัวโจตัวเพี้ยเนี่ยสีเยี่ยมมวยแม่ห้างนอนเนี่ยนั่นเจ้าบัวป่ามาเจียตาเมียนบัวโก้เจ้าป่านู้นถังเอ้าอิ่มถังนู้นต้มเมียนฟ้าอ๋อวันจันทร์โจอิ่มสีดูไม่ให้มังถังลงสีมาไม่ให้ปวดฟู่อ๋อสกอนุ่มให้ตุ่มมาเนี่ยกงโจมาเมียนน่ะผมให้ปวดฟูยันนุ่มแหม่ฉันผมปวดทำมาเยกงมาเยกงเราปวดท่อเฉยนุ่มจ่าติงชงเม่งโซจะเฟยจางแต่เย็ดอย่างก็ชงเม่งยิมเสียตอนเฉยเจียมันจ่าติงมันป่าหงยิมเสียตอนหลงในกายปัวแช่เจียผมปวดแล้วนั่นต่างก็มาเยฟูนะเกิลห้องต่อยเกิลจ่าติงยิมที่ดัดโซแต่เนี่ยจางแต่ฟาร์มทับแต่ผมห้ำโกห้ำฟูจุ้ยผมปวดท่อหลิวเล็กน้ายหลิวเล็มห้องต่อยชงเมงโซฟาจะเย็ดจางก็เท่าก็คู่มาเยี่ยมเยี่ยนหลิวเลยเท่ายุ่งยุ่งบุหมักเท่าโตชงเมงโซฟาจะเย็ดจางทั้งนอบุจมาเยี่ยมเยี่ยนบุหายกินเป็นเจ็บจ้วงเยมาปุ่นทิ้งหงปุ่นห้องต่อยปุ่นชาวบุเจียงเยี่ยมแม่มาเยี่ยโกงน่ะมาหอยจบทุกเจียงโอ้
冇講入最出就咪咯，要唔就丟個唔知。以前冇只講特教會冇入最歡，特教會冇入最。罵你哥呢，冇開就都講；罵你兄呢，冇開你哥都冇入最。冇白頭，講你話個入最是罵你兄有個嘢，講你話個，但一個呢唔開出，做頭唔開末，罵一個也死做，他都準死哦。咪那行冇白，他那行攞嘢，為做乜嘢？罵就入最呢。讲这代哦，妈也是我讲这代，后代也很孬，不拔头，超肥，他那不拔，不然妈也晓也高毛，不他不追，长也很孬，不喊他那很孬，买长也妈买接准，你不追就闷，那不一定要不买浪买光买粉买发的，还有就他不浪，就他不光，就他不粉，就他不发，不高正不还就闷，不光不能都造嘛，都造都会明嘛，不要造呢，为就不然晓那很孬，一来是天空哦。ยี่การมามาต่างก็ยี่มามาหังบัดยี่มานี่เก่งมาเหี้ยวเนี่ยออกออกปุ่นทิวบัวตู้จางละสองบัวมามาตัวบัวมจุดเนี่ยมาเนาะบัวเก่งเป็นทิวฟู่ออกบัวมีถาดาวป่าบัวมจุดเนี่ยไว้จุดบัวยี่มาบัวจุดช่วยนะฮะเนาะเนี่ยบัวจุดมาเมียนบัวจุดจางเช่นยูยูบัวจุดนะมีถาดาวหลังจงมีถาดาวหลังดาวป่าบัวยี่ช่วยหิวตัวเนี่ยเมียนหิวตัวเนี่ยบัวช่วยจุดเนี่ยไฟไว้บัวจุดมาสองบัวยี่ช่วยออกมจุดเนี่ยไว้จุดออกหังเนาะนะเก่งแรงจิตทิวงชงเมงโซนี่ก็ชงเมงโซฟาสี่จางนี่ก็ถ่ายเจ้าเนี่ยมีตอนผุยตุ้งเชิงอย่าโทษปุ่นเมย์ตุ้งจริงเนี่ยจิ้วเมย์ปวดจมูกงนายตะเกาเวทางนี้มาตะเกาเวทางนี้เอาโง่เมียนตะเกาเวเอาเรียนในบุปผาช่วยเมียนตะเกาเวในมาสกองอ๋อผุยตุ้งเชิงเมียนหอบตุ้งเชิงเนี่ยนี่ตัวละก้อยเชิงอ๋อมาเมียนไหวเมียนอ๋อนี่เป็นก้อยเมียนก้อยเชิงอ๋อนี่ใช่มบาเสียทุ่มเมียนชอบเก่งเป็นอยู่คู่เนี่ยเมียนอ๋อบุ้มจุ่นแย่เวบุญมาน่ะปวดเชิงตุ้งเนี่ยยี่เกลี่ยจริงมาทิ้งห้องตรงอยู่มาบุตรโกยเมียนเนี่ยฟังอยู่บุมาอยู่เอาปุ่นเถาบุญช่วยอ่ะบุหับตัวเชิงมันเมียนนี่ตัวเชิงเลยเอาอ่ะนั่นเอาลงจอลงก็จี้หางนี่ตัวเชิงปวดเข็นเมียนต้องจอยอยู่ป้าไฟฟิวสีปากความมีเชิงเถาเนี่ยวันจุนุ่มเจี๊ยตุเนี่ยมันป่าชงเมงโซนี่ยาวเถาก็มาอยู่เอานะจอมาปุ่นเถาบุญช่วยน่ะเก่งพุยตัวเชิงยี่เราก้องเถายี่มีต้องบุก้องเจี๊ยบุมือเอาไฟยี่นี่ก้องเจี๊ยบุมือเนี่ยเก่งจินยานตัวอยู่น่ะตัวเมียนี่ฟู่บนเถาบัวมั่ปะบนยี่เอาน่ะทินหงยี่ฟู่บนเถาบัวนั่นสามในยี่ก็ฟัดแรงจริงจีทินหงง่ายตรงแต่จอยยี่ห้าช่วยน่ะยี่ก็นั่นจอยดีเป็นให้ใจเอามาโกยเมียนเนาะอ๋อหันยี่นี่ก็จุดโจดึงตอบช่วยตัวโซมีโจโกงโจหางยี่ยงโจจริงอ่ะนั่นตาก็มาปัวตัวช่วยให้เอ็มจ้าตอบเปี้ยตอบเนี่ยนั่นตาจอดเป็นกว่าสี่อยู่เมียนอ๋อจอยเมียนจะโป้หางแต่อุ้ยโจจีนอยู่เนี่ยบุญยี่เก่าปวดตุ้งแกงนั่นถามนะเก่าปวดตุ้งเม่งเก่าหิวตุ้งจิบตุ้งทิ้งเองช้ำอ่ะเก่งแรงจิบทิ้งเองมามาเยี่ยมเยี่ยนอ่ะมุ่งกุ้งไฟฮัลโหลหอยเมียก้อนอ่ะยี่จวดตุ้งเจียวว่าโลหอยหนูก็ไม่เฟียมยำเจียโหลเตาวินเมาเฟียมยำเจียตอยมวนจินหนูก็ถ้าก็นั่นแหละไม่เหี้ยมกุ้งดูหายกูอย่าหายมิ่งเนี่ยไม่เหี้ยมไหนจ่องน้ำล้างจ่องน้ำเก่งแบ๊ะอ๋อยำแมงปูจีเจ้าจุ้มมิ่งมังบัวแรงจริงที่นู่นบัวมาเตะบัวยามาจะเชื่อบัวเยี่ยมเนี่ยจะจัดหมักแรงจริงมาเตะนชาวเยี่ยมอ๋อฟัดเนี่ยนะโลเตจิโฮมิงอ๋อบัวหายก้องถ้าก็ยี่จู่เจี๋ยไหลเราไม่ปวดยามาอ๋อฟังก็ไม่เหี่ยวถ้ายามาก้องว่าห้ามใจอ๋อในยิ้มจะก้องปุ่นบัวมามาเมียนปุ่นบัวมันเป็นเยี่ยมใจยี่ก้องแต่อ่อนบัวยังเหี่ยวก้องมุมบัวก็อีหอยบัวมามาเมียนน่ะมาหายใจปุ่นบัวส่วนยางหอยมามาเนาะดงหายจินหายช้ำบัวมาแต่ปุ่นบัวฉันบัวก้องเจียวว่าห้ามจวนตังบัวจุยุ่งยุ่งบัวโจเจมปั่นบัวไม่โจอย่างนั้นลุงเทียนะคงเหตุก็บัวไม่ตัวฟินจะเจ๊เมียนว่าเหี่ยวเดียนทวายจะต้นนั้นเดียนทวายก็ว่ากันไงอ๋อเดี๋ยวหายโก้ป่าบัวหายเหี่ยวทำเมียนก็ว่านั่นก็เหี่ยวเปียกจากก็ว่าเขาบุ้มบังเจ๊ฟังจิ้วแต่บุ้มหมากบัวยึดจุ่ยฟุ้นอีกคิดลุงเทียนห้างนอเก่งไม่โจปุ่นมาฟังอ๋อบัวหายบัวจุ่ยเลยโก้เต็มบัวเล่าเต๋อบัวเหี่ยวเต็มมานั่นจุ่ยก็จะจันบัวจุ่ยเหี่ยวบัวเหี่ยวเต็มนะบัวมาแต่หนูจุ้งจ้ออ๋อมาเหี่ยวแต่ก็ยี่ห้ามไม่เยอะโอ้มือหันก้องเถาเนาะโอ้มาให้ตาจบช่วยเมียนนั่นเฮ่อ๋อส่วนมือเก่งเจียนยี่ห้ามอ๋อให้ตาช่วยเฮ่ก้องฟงอ่ะมือไม่อยู่ปุ่นบัวมือจุดปุ่นอ๋อหิ้วตัวมือปุ่นห้ามเก่าอ่ะมาจวนเสียเมียนอ๋อมาจวนเสียเมียนมือห้ามเถาบัวเนี่ยจิบเลี้ยวมือห้ามมือให้ทงนี่มือมาหน่ะมือมาจวนเสียเนาะห้ามเถาจิบเลี้ยวเนี่ยมาจ่าหิ้วยี้เนี่ยมาจอยุ่งเยี่ยมือจางทะลุจิบเลี้ยวเลี้ยมือจางไม่แมงแองเปาะเช่นมีอุตโตปุ่นยาวทำไม่ฟุ้นไม่ฟ้าตรงมือตุ้งจิบเนี่ยจีนุ่งเนี่ยจางปุ่นอุบัว
ตอมบ่ยันดอกปวนเนี่ยงอนตอมเนี่ยนี่เขาก็ตอกเขาก็นมุจเจงปุนมดอกปวนตะลุจอเนี่ยปุนมจุเนี่ยอ๋อก็หาตอกอย่าช่วยจุเนี่ยบ่ตัวไหนเนี่ยอ๋อเห็นตานฮังหนูชิงตาก็ทายต้มเมียนะตรงไหนอ๋อปุนมจุเนี่ยปุนดอนดอกปวนหนูจนเสเมียนอ๋อปุนบ่หิวต้มเมียนจางทานบัวบัวจอจากตอนเมียนบุญแต่บัวบุญท่าจัดจัดหยิวหยิเสตอกจะมีออกมาปนมันบาดเมียก็หนาตาเต่าหยิตอนนั่นห้างนอนเนี่ยโทษทิ้งหงออกปุ่นโจมาเมียนออกเจี๊ยตุ้มบุญฟุมวยฟุน่ะเก่งใจก้อมฟุงอ่ะปุ่นทำบัวออกหันยุ่งไงป่าไม่ยุ่งโดดตุ้มโจมาเนี่ยฟุแรงจิตทิ้งหงปุ่นบัวมันมาแรงจิตทิ้งหงปุ่นบัวโจมามันบัวยาวเนี่ยเจี๊ยอยู่นะมาแต่ยิ้มจางเท่ากล้องเท่าหลอมป่าอีเบอร์ฮิตก็มาเต้นอ่ะจุดต้มยันจวนเสียเมียมาจวนเสียนุสัจจังถ้าโดนมาเจ้าเนี่ยนุสัจจีตัวมาเองจริงมันบอกมันมาเนี่ยเมียนอ๋ออีหอยมุดจวนมิงมุดปิวเม่งมุดฮันอ๋อจีตัวนุเบเองจริงอ๋อมุดหลงมุดเจ้าหัวชันบัวมุดทายเนี่ยบัวมุดหลิวเลยทันบัวอ๋อมันใจยันเฮียงยันจุนมันบอกมันมาเนี่ยหอยจวนมาเนี่ยมุดเสียนตัวเมียนอ๋อหับจังนอแต่ป้าโดนมิ้วตัวทิ้งหงหรอแต่ป้ามันก้องกิโซวะหรือมันมองหรอมันป่ามาให้ปิวเม่งที่นุ่งยังห้ำไม่เหลียวเลยนะบัวน่ะมาห้ำตายมันก็แก่งเจี๋ยมันก้องยี่หว่าฟังมาจุนป้าน่ะบัวก้องยี่หว่าปราบบุยก็ดูหมังปวดหรอมันป่าบัวโจยสีน่ะเซ็กเนี่ยเดี๋ยวก็หมังตัวปวดแก่งส่วนแรงจริงที่นุ่งแรงจริงยี่ยมาอ๋อยี่มาในยานาเนี่ยยี่ก็ได้หายจนตายก้องเถ้ายี่ตัวก้องยี่บัวมาจิตเอาอย่าฟิฮังเนี่ยให้โจมายี่เมียนยี่ให้บัวโจมายี่เมียนอย่าแรงจริงบัวโจมายี่เมียนอ๋อเลยเนาะเก่งไหลจริงทิ้งหงปุ่นบัวโจมามาเนี่ยโกงเก่งอ่ะเนี่ยอย่าไหลจริงทิ้งหงเนี่ยเอ็นปุ่นบัวให้จวงเจนอย่าน้อยอ่อฟุสุทิ้งหงให้เราไปจวงเจตตะเกาจางติดเจียวยี่แหลงเจ้อยตะเกาเวโจมาเนี่ยเมียนจางเตียมาเจต้าโนวโกโจมาเมียนโนวเก่งมาเจียนอยู่แปลกเนี่ยมันบัดจางเตียฮิตุกองเจียวเจเจียเจนโนวเจียวชาวฟิมเถาเวจุเจียวโจเนี่ยสี่ปุ่นมาลียาโจปุ่นธานีมาปุ่นชิงอยู่ปะตะเกาเจียวชาวฟิมเถาโจมาเนี่ยเมียนเจ้าตานฮะเจ้าไทยเจ้ามาเมียนเจ้าหลิวเล่เท่าเจ้ามาเมียนเจ้าปุ่นเจียงโหเจ้ามาเมียนยี่บุยหอบสุฟิฮังเนี่ยอย่าฟิฮังเนี่ยจางเตี๋ยมาเจ้าเต่าดูมีมาจนเสียเมียมาเจียงอยู่ยังไม่ยังไม่แมงดูห้ามเฟตุเฟตุเฟตุดูมาจนมีเย็นเฟตุเนี่ยแมงมึงป่าปุ่นว่าให้เจียงมีอุตโตปุ่นว่าให้เจียงตัวหอบเนี่ยแมงเจียงตัวนึกว่าเจียงแต่ปุ่นนึกว่าปิวเม่งก็นึกว่าทงนิ่มไทยนึกว่าเตี๋ยมาเนี่ยเมียนเจียงปุ่นนึกว่าหิวตัวก้องนึกว่าเจี๊ยตุนตานฮะนึกว่าให้จิบตัวนึกจิบเดียวยังในต้นเมียนจิตตาเนี่ยให้จุยมิงเปาะเจ็บปุ่นเตี๋ยต่อยเมียนปุ่นชิงก้อนบุเจี๊ยตุ้มเมียนเองจริงจากเตี๋ยฟิฮังเย่จากเตี๋ยยี่ว่ามาโจเจี๊ยเต่ายี่กันจุยเมียนมาช้ำก็ยี่เพี้ยมาเจี๊ยจุนยี่เพี้ยจากเตี๋ยมันบาดจากเตี๋ยปุ่ยว่าจะจันกิ้งจะเหี่ยวจะจันแจงเช่นมันตุลุคุจากเตี๋ยยี่ว่ายี่ตุ้มเมียนยี่ว่ามามันจะจันใช้ยี่ว่ายังไงมันบาดต่อใช้ยี่ว่ายังไม่โจกีเบอร์ลงแต่เจ้าโหชันบัวมาเมียนช้ำก็กว่างเจ้าตุ้มเมียนมีเจ้ามาเมียนช้ำก็กว่างเจ้าตุ้มเมียนมีชาวต่อยเจ้ามาเมียนช้ำก็กว่างเจ้าตุ้มเมียนโจเจียนอยู่กงมีน้ำมีหัวมาช้ำก็เจียหลายเหล่าจุ่มหมังอีตังรูตมียนจุดฐานรูตมียนจนเสยรู้จักจังจุดห้ามจนปุยบุญตุเจียงอยู่แมงปุยบุญเฮียตุก็อีหอยเจียงเนี่ยปุยบุญเฮียเจียงป้วงเนี่ยแมงยี่ได้ปามเกณฑ์ยี่หอยเจียงยี่ดิวยี่แมงยุทธิ์ตองแต่จริงโจมาเนี่ยเมียนทศเจียวใจฟุปุนบัวเกาเจียนบัวปุนบัวให้โจมาเป็นคู่เนี่ยมาเป็นคู่มิสตอนจางเตี้ยเป็นคู่เนี่ยกูปุนฐานวัวฟุนปุนฐานฟ้ามาเต็นว่ามันให้จนไม่เย็นตัวชิดดังตัวโจยสีมันปะอีห้อยด้วยให้เย็นมีอุตโตปุ่นเอาไปโจตายผุยตัวเสียนเจียวเนี่ยเมียนจากเตียยันตะเกาเตียเจียวสุญญบัวเอเมน